อยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุกบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่ง แก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม จงมีแก่ศรัทธาญาติโยม พุทธศาสนิกชนทุกท่าน ขอธรรมะสวัสดีมายังศรัทธาป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน ในช่วงนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนา ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปตี้ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในโอกาสตอนเย็นวันนี้เป๋นรายการธรรมะบันเทิงใจ๋ จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และสามเณรผู้ร่วมรายการในวันนี้ตี้จะได้มาแสดงพระธรรมเตสนาปื๊นเมืองเรื่องเจ้าสุวัตตะกุมารเขียวสองมอน วันนี้ผูกตี้ 10 สรุปแล้วเนาะเณรเนาะ นะ ผูกสุดท้าย ผูกสุดซ้อยละ ศรัทธาญาติโยมตี้ตั้งอกตั้งใจ๋ฟังกั๋นตั้งแต่ผูกเก๊าเป๋นต้นมา เกี่ยวกับเรื่องของสุวัตตะกุมาร อันเป๋นอดีตชาติของชาดกต่างๆ ตี้ได้นำมาหยิบยกหื้อกับศรัทธาป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอาตังหลาย ตลอดเถิงศรัทธาสาธุชนทุกท่านตี้ได้ติดต๋ามฮับฟัง ต๋อนนี้ก็ไลฟ์สดผ่านตางเฟซบุ๊ก ฐิตวุฒศิริภิกขุนะ ก่อนอื่นนั้นก็ในช่วงนี้อากาศก็ร้อนในช่วงของฤดูร้อนนี่นะ ศรัทธาญาติโยม อากาศก็ฮ้อนเนาะนะ แล้วก็อีกอย่างนึ่งตี้เป๋นปัญหาก็คือหมอกควัน หมอกควันเกินมาตรฐานเน่อบ้านเฮานะ ศรัทธา ออกนอกบ้านนอกจองก็ใส่แมสกั๋น โดยเฉพาะคนตี้เป๋นโรคภูมิแพ้ ตางเดินหายใจ๋หยังก็ดีนะ แสบหูแสบต๋านะ เป๋นน้ำมูกน้ำลายเนาะ หน้านี่นะ แสบคอ โอ้ ฝุ่น PM มันนัก บ่าเดี่ยวนี้เปิ้นออกคำสั่งแล้วเหรอ ห้ามเข้าป่า ในประกาศเมินแล้วเนาะ ฝ่าฝืนมีโต้ษทั้งจำทั้งปรับว่ะ จะต้องปฏิบัติเป๋นแนวทางเดียวกั๋น ต๋ามกฎหมายบ้านเมืองเปิ้นออกมาละ ก็ต้องปฏิบัติกั๋นก็เพื่อตั๋วเฮาเองและลูกหลานของเฮานั่นแหละ บ่ใจ้ใผตี้ไหน เพื่อประโยชน์ต่อเฮาแล้วก็คนทั่วไปตวยนะ ถ้าไปนี่ก็บางทีไปจุดไฟพ่องหยังพ่อง หรือว่ามันมีหลายเหตุหลายปัจจัยด้วยกั๋น ทั้งนั้นทั้งนี้เปิ้นหื้องด เปิ้นหื้องดก๋านเข้าป่า เพื่อเป๋นมาตรก๋านตี้จะจ้วยในก๋านลดปัญหาต่างๆ เหล่านี้ไป ตี้มีผลกระทบ โดยเฉพาะเรื่องของฝุ่น PM 2.5 เพราะว่าในช่วงนี้คนตังหลายลำบาก มันกระทบหลายอย่าง ตึงเรื่องของก๋านท่องเที่ยวตวย แหมไปปอน้ำมันก็ซ้ำมาแปงแหม น้ำมันก็เขียมแหมนะ มาบวกกับหลายเหตุหลายปัจจัย มันก็กระทบกั๋นเป๋นหลายอย่าง ทำหื้อเศรษฐกิจตวยซบเซาลงไปพ่อง หรือหยุดชะงักไปพ่อง ก๋านขนส่งนะ ก็ขัด ติดขัดหลายอันหลายอย่างนะ ศรัทธา นะ ก็ใก้จะปี๋ใหม่ละ ใก้จะปี๋ใหม่เมืองเฮามาแล้ว ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาตังหลาย ตึงละอ่อน ตึงละเอ็กละอ่อน เยาวชน บางทีเฮาก็บ่ดีมัวเพลิดเพลินสนุกสนาน ต๋ามเทศกาลตี้มัวแต่สนุกสนานอย่างเดียว มาจ้วยกั๋นอนุรักษ์ฮักษาประเพณีวัฒนธรรมตี้มันเป๋นรากเหง้าของเฮาแต๊ๆ น่ะ ตี้มันเป๋นวิถีของเฮาอะ บ่ใจ้ว่า เออ ปี๋ใหม่ก็สนุกสนานม่วนงันก็เฉพาะหดน้ำ ไปเล่นน้ำ ไปต๋ามห้วยต๋ามหนองอย่างเดียว ก็ในส่วนของเรื่องของประเพณีต่างๆ เหล่านั้นนะ เฮาก็ต้องอนุรักษ์สืบทอดกั๋นไป หากว่าเฮาอนุรักษ์ฮากมัน หากคงไว้ซึ่งรากฐานของมันแล้วเนี่ย ปี๋ใหม่นี่จะหาแก่นสารบ่ได้ละ เพราะมันเป๋นประเพณีตี้สืบทอดกั๋นมา เปิ้นสืบทอดอะหยัง ก็สืบทอดในสิ่งตี้ดีงามตี้เป๋นวัฒนธรรม ขนบธรรมเนียม ก๋านกราบก๋านไหว้ ก๋านกิ๋นก๋านตาน ก๋านปฏิบัติปรับปรุง บ่ว่าจะเป๋นในเรื่องของตั้งแต่ปี๋ใหม่เนี่ยมันเป๋นเรื่องของครอบครัวตวย เป๋นเรื่องของบุคคลตวย ตลอดเถิงเป๋นเรื่องของชุมชนตวย เป๋นเรื่องของสังคมตวย บ่าเดี่ยวนี้เป๋นเรื่องของระดับประเทศ เป๋นเรื่องระดับจาใด อย่างกับส่วนบุคคลน่ะก็ต้องฮู้ละว่า โอ้ แน่นอนอะว่าปี๋ใหม่เราจะต้องเตรียมตั๋ว เตรียมตั๋วเข้าสู่เทศกาลปี๋ใหม่ วันใดวันเนาวันเน่า ปฏิพฤติปฏิบัติตั๋วจาใด เพื่อมันจะหื้อเป๋นมงคล เป๋นสิริหรือศรี หรือว่ามงคลกับต๋นกับตั๋ว เมื่อเดือนจี๋ปี๋ใหม่เข้ามาเถิง เฮาควรปฏิบัติตั๋วเฮาจาใด หื้อมันฮักษาฮากเหง้าของเฮา เก๊ามันแต๊ๆ เนี่ย เอาไว้เหียก่อนนะ อันนั้นคือผลพลอยได้หรือว่าก๋านประพฤติหรือว่ากิจกรรมต่างๆ ตี้มันสอดคล้องเข้ามาทีหลัง ว่าก๋านสนุกสนานสังเสเฮเมาเฮฮาปาร์ตี้กั๋น ไปต๋ามห้วยต๋ามฮ่องต๋ามน้ำ ต๋ามแพะต๋ามปลา ก็ว่ากั๋นไป มันเป๋นเรื่องของหลายๆ ส่วน อย่างของส่วนตั๋วของเฮาก็ต้องฮู้ละ เออ เฮาจะปฏิบัติตั๋วจาใด กวาดเผี้ยวบ้านจอง วันสังขารล่อง วันเนาหรือวันเน่าบ่ดี ด่ากั๋น โขดกั๋น ทะเลาะกั๋น มันบ่ดี อย่างกับในเรื่องของครอบครัวก็เหมือนกั๋น ปู่ย่าต๋ายายต๋าทวด บ้านเก่าบ้านเดิมเฮาอยู่ตี้ไหน ไปสุมาคารวะคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย หรือว่าคนตี้เป๋น ถือว่าเป๋นปี้เป๋นน้องกั๋นนะ กับป้อแม่อาจจะเสียชีวิตไป ถือเอาปี๋เก๊านะ ไปปากั๋นไปแอ่วหา อันนี้แต่ก่อนนี้เปิ้นปาละอ่อนไปดำหัวก็ไปอยู่แต่ก่อนนะ ไปดำหัวญาติปี้น้อง บ่หื้อมันละกั๋น บ่หื้อเครือญาติมันห่างกั๋น บ่าเดี่ยวนี้ โอ้ ซ้ำขนาดเทคโนโลยีมัน หรือว่าก๋านเดินทางมันง่ายกว่าแต่ก่อนเนาะ แต่ว่าจาใดว่าธรรมเนียมประเพณีมันเริ่มหายไปเหมือนกับไก๋ไปติ๊กๆ เนี่ย มันก็แปลกเหมือนกั๋นเนาะ บางตี้บางอย่าง เพราะว่าความผูกพันในเครือญาติมันห่างกั๋นเพราะหลายปัจจัยหลายสาเหตุ บ่ว่าจะเป๋นหน้าตี้ก๋านงานกั๋น หรือว่าก๋านผูกสัมพันธ์อย่างต่างๆ ทั้งๆ ตี้เทคโนโลยีเหล่านั้นมันมีนักเนี่ย โทรศัพท์พูดจ๋ากั๋น หันหน้ากั๋น แต่ว่าจาใดความผูกพันมันเหินห่าง ฮู้สึกเหินห่างกั๋น ก็อาจจะมันบ่ใจ้วิธีตี้ตอบโจทย์ในก๋านแชทหากั๋นก็ดี อันนี้กั๋นก็ดี มันได้เหมือนตั๋วต่อตั๋ว อย่างเฮาไปคารวะ ไปดำหัวผู้หลักผู้ใหญ่ คนเฒ่าคนแก่ เปิ้นไปกั๋น เป๋นญาติเครือญาติใผปากั๋นไป หื้อลูกหลานได้ฮู้จักมักเกย บ้านเก่าเฮาอยู่ตังนี้ อันนั้นอยู่นี่ อันนั้นเป๋นปี้ อันนี้เป๋นปู่อา ปู่ป้าน้าลุง ก็ว่ากั๋นไป อันนี้มันเป๋นเรื่องของส่วนของครอบครัว ความผูกพันในครอบครัว ต่อไปก็เรื่องของตางชุมชนสังคม ก๋านไปวัดไปวา ก๋านตานศีลภาวนา หื้อมันครบนะ วัดชุมชนเปิ้นทำอะหยังกั๋นนะ อย่างเปิ้นทำบุญตักบาตรวันพญาวัน อย่างบ้านเฮาก็ถือเอา 15 น่ะ มันจะเคลื่อนบ่เคลื่อนก็ถือเอา 15 นั่นละ บางเตื้อเปิ้นก็ถือว่ามันเคลื่อนละ พญาวันต้องเคลื่อนเป๋น 16 แต่บ้านเฮาก็ถือจัดกิจกรรมวันตี้ 15 น่ะ นี่นะ ก็ถือเอากั๋น ไปวัดไปวา ทำสิ่งตี้มันเป๋นมงคล เป๋นกุศล กุศลแปลว่าความดีตี้เกิดจากความฉลาด ตี้เฮาได้ฮักษาภูมิปัญญา ขนบธรรมเนียมประเพณีตี้มีแบบมีแผน ตานก๋องเจดีย์ทรายเหรอ แต่วันขนทรายก็วันตี้ 14 เนาะ ขนทรายไปวัดแม่นนะกะ 14 ขนทรายไปวัด เป๋นวันเนาเนาะ 13 สังขารล่อง 14 วันเนาหรือวันเนา ขนทรายเข้าวัด แม่นละเนาะ สามเณรเนาะ ขนทรายมาวัด ปากั๋นไปลอ เป๋นกลุ่มเป๋นหมู่ ปากั๋นไป ต้านน้ำดอนทรายมีตี้ไหน มาตานไส้ตานแตนตวย เอาตานสร้างบุญสร้างกุศลตวย หรือวัดวาอารามเปิ้นมีกึ๊ดสร้างห้างแป๋งกา อย่างวัดดอนจั่นนี่ เฮาก็จะมีกึ๊ดสร้างห้างแป๋ง เอา เพราะวันตี้ 15 นี่ ทำบุญตักบาตรกั๋นแล้ว มีก๋านเตสน์เตสนาธรรม อานิสงส์ปี๋ใหม่เมืองเป๋นอย่างใด มีก๋านเตสน์ธรรมตวย แม่ตอนก็ปากั๋นละ แห่พระเจ้าพระสิงห์ เป๋นพระพุทธรูปสำคัญประจ๋ำวัดของเฮา แห่ไปต๋ามบ้านต๋ามจองตี้เฮาเกยปฏิบัติกั๋นมา มานานหลายหลายปี๋ละตี้ผ่านมา ได้กึ๊ดได้ฮ่วมกั๋น ตึงศรัทธาจาวบ้าน ตกลงปลงใจ๋กั๋นเปื้อความเป๋นสิริมงคล เอาวันตี้ 15 แห่พระสิงห์รอบบ้าน เป๋นสักการะ ศรัทธาได้สักการะ สละสลงน้ำส้มป่อย ขมิ้นส้มป่อย เป๋นมงคลกับบ้านกับจอง แตนแต๊ไปต๋ามถนน แต่ปี๋นี้พิเศษ ปี๋นี้พิเศษคือมีผ้าป่าตวย ตี้เฮาจะมาสร้างซุ้มประตู๋ของวัดดอนจั่น ซุ้มประตู๋โขงล้านนา แล้วก็แห่พระไปตวย แห่ต้นผ้าป่าไปตวย ศรัทธาญาติโยมต่างบ้านต่างจอง หรือว่าบ้านใก้เรือนเคียงจะมาฮ่วม โอ้ มาสักการะ มาผ่อ มาแอ่ว มากอยผ่อ ก็เจิญ วันตี้ 15 เปิ้นจะแห่พระออกวัดประมาณบ่ายโมง เข้าวัดก็ประมาณ 4 โมงแลงว่ะ 4 โมงเกิ่งนี่ก็จะตานผ้าป่า ตานผ้าป่า เพราะว่าวันตี้ 4 นี่ต๋ามมติอู้กั๋นกับศรัทธาจาวบ้านวัดดอนจั่น บ้านป่าจั่นเฮาแล้วนี่ วันฉัตรถือเอาวันฉัตรมงคลวันตี้ 4 พฤษภา เฮาจะปกเสา ตึงเสาเอกเสาบริวาร เป๋นก๋านเริ่มต้นสร้างซุ้มประตู๋โขง ก็ต้องใจ๊ดิน ใจ๊หิน ใจ๊ทราย ใจ๊อิฐ ใจ๊ปูน ใจ๊เหล็ก หลายอย่างเนี่ย ตี้ตอดผ้าป่านี่นะ อย่างกับว่าในก๋านตานก๋องเจดีย์ทรายก็เช่นกั๋น ก็เปื้อว่าฮักษาธรรมเนียมประเพณี เตื้อวัดวาอารามนั้นๆ มีก๋านบูรณะปฏิสังขรณ์วัดวาอาราม หรือว่ามีก๋านกึ๊ดสร้างห้างแป๋งเสนาสนะ ศาสนวัตถุอย่างต่างๆ ก็เอาดินเอาทรายตี้เฮาได้กั๋นคนน้อยคนเล็กคนน้อยเนี่ย มาเปาะมาก่อกั๋น แล้ววันตี้ 15 เอาตานตุงตวยแหละ ตุงปี๋เกิดปี๋เปิง อย่างใผจะต๋ามเตียนปู๋จาก็เซาะเตียนปู๋จาเอาไว้ ถ้ามีเอามาวัดป่าจั่น หมดแล้วหมดเลย ก็ว่าช่วงนี้นี่สามเณรเทศกาลเจ็บเอวเว้ย กี่เตียนสี่เตียนนะ แม่น มันเป๋นประเพณีลอ เป๋นประเพณี อันนี้เป๋นฮีต เป๋นความเจื้อเนาะ ในก๋านต๋ามดวงปู๋จา ทั้งนั้นทั้งนี้ก็คือเป๋นก๋านปู๋จา อย่างปู๋จาพระพุทธ พระธรรม พระสงฆ์ พุทธปู๋จา มหาปู๋จานะกะ เตชะวันโตนะกะ ธรรมบูชา สังฆบูชา เฮาต้องระนึกว่าเวลาเฮาจุดเตียนเนี่ย จะจุดเตียนขี้เผิ้งก็ต่าง จุดเตียนหยังก็จ่าง ศรัทธา จะจุดเตียนปู๋จาสะเดาะเคราะห์ ฮับปู๋จาเอาโจคสะเดาะ สืบจะต๋าก็จ่าง เฮาระนึกว่า เฮาตั้งอธิษฐานเถิงพระพุทธ พระธรรม พระสงฆ์เหียก่อน ของกูลเปิ้นเหียก่อน เฮาก้อยผาถนากะ จะเจาะโละจุดมาเอาละหยอกละขอนั่นขอนี่ อันนี้เป๋นหลักของก๋านปู๋จาเตียน คือส่วนแรกนั้นเป๋นไปเปื้อพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา นิยมต๋ามเตียนกั๋นวันพญาวัน วันปากปี๋อีลูก มันหนุนนักเนอะ พอบ้านใดนี่ล้ำล้ำพอเต๊อะ กิ๋นมันตึงเข้ามาวัดเนี่ยนะ สูตรหยัง สูตรพระน้อยเหลียวหลังวะ จะได้อะ มันนี่ ว่าเล่นบ่ได้เนอะ ปอไปออกศรัทธา ปออุ๊ยแม่อุ๊ยเฮา ว่าเล่นกั๋นไป โอ้ บ่าเดี่ยวนี่ฟังแถวปู๊นน่ะ อำเภอพานปู๊นน่ะ โยมแม่สายบัวปู๊นน่ะ โยมแม่สายบัวเปิ้นก็เข้ามาฟังอยู่อำเภอพาน เอ้า ถ่ายทอดสดตางไลฟ์สดตางเฟซบุ๊กตวยเนอะ ตางเฟซบุ๊กตวย แม่จันก็ติดต๋ามฮับฟัง แม่จันหว่างก็มาฮ่วมกั๋นเนอะ มาร่วมกั๋น มาแอ่ว วันตี้ 5 เมษานี่ก็จะบวชพระเป๊กตุ๊ วัดดอนจันทน์จัดกิจกรรมคนเดียว บ่เกี่ยวกับหน่วยงานสักอย่างอะ ส่วนมากจะจัดทุกปี๋อะ ศรัทธา น้อยก็จัด นักก็จัด มันอย่างใดมันจัดไปแล้วก็เป๋นก๋านสืบทอดพระพุทธศาสนา สืบทอดประเพณีอะ ก๋านบรรพชาอุปสมบทภาคฤดูร้อนเนาะ ปี๋นี้ฮู้สึกว่า 10 ป๋ายหั้นนะ น่าจะเอาไปกิ๋นไปนอนไปอยู่กั๋นอย่างใดเนาะ เออ เป๋นสมัยก่อนนี่ไล่ข้าวแพะกำมอ อัน ประมาณ 10 ป๋ายจะบรรพชาอุปสมบทกั๋นนี่นะ ตี้วัดดอนจั่นประมาณ 10 ป๋ายกว่ารูปอะ 11 12 นี่ก่ะ ประมาณ 11 12 วันตี้ 5 เมษา โอ้ ก็บ่ากองประชาสัมพันธ์วันนั้นน่ะ เกินๆ ออกวิทยุบ่ได้ โอ้ ป้ออ้ายแม่เฉลียว ศรีบุญปัน บ้านทองหนอด เปิ้นได้ยิน โอ้ มาก่อนละ ถวายผ้าไตร มีเจตนา ถวายผ้าไตรกับปัจจัย 300 นะ ในฮ่วมกั๋นตี้จะบรรพชา บรรพชาตวย เป๋นพระน้อยตวย แล้วก็มีเป๊กตุ๊เจ้าตวย แหมสองสามต๋นเนี่ย ตี้วัดดอนจั่นวันตี้ 5 เมษานี่ เปิ้นได้ฮู้ เปิ้น อู้ เปิ้นเตรียมผ้าไตรมาเมินแล้วเหรอ ว่า เออ ถ้าวัดไหนเปิ้นจะนี่ เปิ้นจะมีบวชมีเป๊กตี้ขาดแคลนผ้าไตรก็ดี หยังก็ดีอะ ไว้เปิ้นเดี๋ยวเอาไปจ้วย เพราะวัดเฮานี่ส่วนมากเขาจัดเอง ศรัทธาเขาจ้วยกั๋นเอง ผู้ปกครองของพระเณรเถรน้อยตี้จะบวชนี่เปิ้นจ้วยกั๋นเอง เอาแบบลูกทุ่ง ลูกทุ่ง ต้องอะหยังนักนี่นะ มีหยังก็ทำอาหารมาสู่กั๋น อย่าเอาแบบสบายๆ บุญมันเกิดขึ้น เพราะมันบ่ต้องจ๋ำเป๋นตี้จะต้องหวือหวาหยังนัก มันก็ตึกเผ่าประชาเนาะ คุณสมบัติของผู้บรรพชาอุปสมบทครบเนี่ย แล้วท้ายก็ เอสาหัง ภันเต นะคะ เป๋นตุ๊เจ้าก็เข้าโบสถ์แหมล้อม อานิสงส์ก็เกิดกับศรัทธาญาติโยมเฮาตวย กับพระพุทธศาสนา เป๋นก๋านสืบอายุตวยนะ แล้วก็แหมอย่างหื้อเขาได้ซึมซาบเฮียนฮู้เกี่ยวกับประเพณีปี๋ใหม่เมืองเฮาตวย ปู๊นน่ะ จะขอหื้ออยู่จ๋นหมดตี้ฤดูร้อนนะ ศรัทธา จ๋นตุ๊บซุ้มประตู๋เก่าอะ ถอนออกก่อนอะ จ้วยกั๋นขนขี้ปูน เออ จ้วยกั๋นขนขี้ปูนหื้อแล้วก่อน สร้างบุญสร้างกุศลด้วยกั๋นก่อนนะ อันนี้ก็เป๋นกิจกรรมระหว่างตี้อยู่ในวัดวาอารามก็สวดมนต์ทำวัตร ทำงาน อันนี้เปิ้นฮ้องว่าวัตร วัตร บ่ใจ้ก๋านนั่งสวดมนต์หลับหูหลับต๋าแล้ว ศรัทธา กิจกรรมก๋านงานต่างๆ พระศาสนาในวัดวาอาราม จัดเตรียมงานอย่างต่างๆ ก็เป๋นบุญเป๋นกุศล บ่ใจ้ว่านั่งก้าสวดมนต์หลับหูหลับต๋าอย่างเดียว กำว่าวัตรคือทำกิจวัตรของเฮาหื้อมันพร้อม พร้อมด้วยหยัง พร้อมด้วยศีล สมาธิ ปัญญา ศีลแปลว่าปกติ ฮักษากายวาจาหื้อปกติ จะพร่ำเพรื่อเหมือนคนบ้านเฮาก็บ่ได้ละ มีกรอบ มีระเบียบ มีวินัย มันในกรอบหน่อยกะ อย่างโฆษณาขนมอะ แหมอย่างนึ่งก็ได้ศึกษาประเพณีตวย ปี๋ใหม่เมืองเปิ้นอย่างอี้เน่อ ปกติถ้าเป๋นคนบ้านนี่ ปะโต้ 120 บิดข้ามถนนปู๊นน่ะ อันนี้เข้ามาในพระศาสนาละ ศรัทธาก็ดักหูเย็นใจ๋พ่องละ เออ เข้ามาซึมซาบพระพุทธศาสนา ได้มาปฏิบัติตนปฏิบัติตั๋วแหมใหม่ อาจจะบ่ใจ้วันสองวันก็ป่อยปรับปรุงตั๋วกั๋นไป ปรับกั๋นไป บ่ใจ้ว่าฟังธรรมแล้วจะบรรลุทีเดียวเป๋นโสดาอี้ บ่ใจ้เหมือนพุทธกาล ก็เป๋นลูกต๋าสีต๋าสา ลูกศรัทธาจาวบ้านนี่นะ วันตี้ 5 เมษาก็จะได้ทำพิธีบรรพชาอุปสมบท โอ้ อนุโมทนาป้ออ้ายแม่เฉลียว ศรีบุญปันตวย โอ้ วันนั้นก็แม่จันมันก็ฮ่วมมาแล้วนะ วันนั้นประกาศไปแล้วเตื้อแล้วเนาะ แม่จัน แม่จันปะงิ้ว แม่จันมันก็ฮ่วมฮอมมา ฮู้ว่าตุ๊เจ้าจะแป๋ง จะปกเสาซุ้ม จะตอดผ้าป่าก่อน เซาะสตางค์ปกเสาอยู่นะ เดี๋ยวนะ ระยะแรกอยู่ เปิ้นฮอมมา 300 ตี้วัดปะงิ้ว ตี้เฮามีงาน วันนั้นไป วันคล้ายๆ วันดาอี้เนาะ ไปเตรียมสถานตี้ แม่จันเปิ้นเอาไปฮ่วม อนุโมทนาแม่จันตวย ตี้ได้มาฮ่วมบุญกั๋นตวย ถ้าเป๋นไปได้มาวันตี้ 4 นะ วันฉัตรมงคลมาฮ่วมกั๋นปกเสา ปกคนต้น ต้นไผต้นมันว่ะ ว่าเล่นบ่ได้เน่อ โอ้ อู้ไปอู้มาก็ เวลาก็จะล่วงเลยเนาะ จะได้หื้อสามเณรมานั่งรอท่าจะเตศน์ธรรมอย่างเดียวล่ะ แล้วก็จะสรุปธรรมผูกสุดท้ายเรื่องสุวัตตกุมารเขียวสองมอน หื้อญาติโยมศรัทธาได้ฟังเน่อ ตั้งอกตั้งใจ๋นะ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาผูกสุดซ้อย สุวัตตกุมารเขียวสองมอน ผูกถ้วน 10 จะเป๋นจาใด สรุปเป๋นอย่างใด ใผได้เกิดเป๋นหยังในสมัยพุทธกาลนี้นะ ใผทำบุญอันใดไว้ได้เป๋นอันนั้น ได้เป๋นอันนี้ หายผลแห่งก๋านทำบ่ดี อกุศลจิต อกุศลเจตนานั้นจะ เขาเหล่านั้นน่ะ เวียนว่ายต๋ายเกิดในวัฏฏะสงสาร ท้ายตี้สุดในสมัยพุทธกาล ยุคของพุทธเจ้า เขาเหล่านั้นเกิดเป๋นใผน่ะ ในธรรมนั้นก็จะอธิบายหื้อฟังนะ ศรัทธาตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตาตะโต โกมาโล ลำดับธรรมเตสนา ผู้ควรไป อันเฮาจักเตสนาไป ไปหน้านี้แลเต๊อะ ภิกขะเว ดูราภิกขุตังหลาย ยามนั้นนา นางใส่ใจ๋หน่อรา เจ้าหน่อฟ้ากษัตริย์ จึงเจียรจ๋าตานตอบยังยอดแก้วจอมจมปู ใค่ฮู้ก๋านต้องถูกป้อเจ้าผูกจ๋ำหมาย ใจ๊ยังต๋นใจ๊ปี้เจ้าจอมหน่อเนา เตียวมาเปื้อปิตามารดาแห่งเจ้า อันเป๋นพระเก๊านางเมือง ยินเคืองใจ๋ตุ๊กค่ำเจ๊า จึงหื้อปี้เจ้าเตียวมา นี่แลนา ดูราสะหลีโสภาเหยน้อยนาฏ ปี้ก็หากอยู่เต้าโกริยา พระปิตาใจ๊ปี้มาหาขอนุงคาน ขอพระนุงคานจุ่งไปตวยปี้ ปิ๊กเมืออยู่เมืองหลัง เมื่อนั้นนานางจุมปูยินสังกา บ่ปองกึ๊นใจ๋ล่องไปมา นางยินกว้างใจ๋บ่น้อย ฮ้อยว่าพระยอดซอยมาหลายต๋น ยามนั้นนา หน่อทศพลพุทธสุวัตตะ เอาออกยังธรรมลมปอกสุกมือ จึงกล่าวสะหลีบุญเรืองเอ๋ย หื้อน้องน้อยนาฏธรรมลงนี้ หากป้อเจ้ามอบปันมา หื้อนางจุมปูดาปิ๊กปอกแผวฮอดเถิงเมืองแลนา อันดาในกาละนั้นไส้นางหน่อไท้จุมปูก็ฮู้ว่าต๋นบุญจูป้อเจ้า หื้อเจ้าไต่เต้าเตียวมานางขวัญไขว่ ขวัญไขว่ว่าจะนาต่อเจ้าว่า เจ้าหากจักไปยินหมองใจ๋เจ้ากว่าสองเฮาละหากยินดี หากยินขี่นางบ่ดีไปยาก จึงหื้อข้าน้อยหากเตียวไป ยามนั้นนาเจ้าใส่ใจ๋ เจ้าใส่ใจ๋เหย ตานปากน้องอย่าได้กึ๊ดยากหนตาง ปี้จักจวนนางเตียวตองในป่าไม้ตองดงนา ปี้จักเอานาง เอานางจุมปูปาเตียวกว่าในป่าห้วยดงเครือเขาสะแล ตาตานตาโพธิสัตว์โต ส่วนอันว่าพระบรมโพธิสัตว์เจ้าต๋นหน่อเนา ต๋นหน่อเนาสุวัตตะกุมารแต้มอักษรกำปากแขวนไว้หิมประตู๋นางน้อยจุมปูว่า ดุงกะลาสุปะลา สุปะลาปาน้ำเหยหมู่นี้หากอันตะกำบ่ลางว่า จักหาหน้านางดังเก่านางหน่อเนาโกริยา กั๋นสู่ยังดาใค่ได้เป๋นภริยา เป๋นภริยาอุ่นข้างหื้อสูงหาจางมาโยธาคนนำหนา เถิงเก่าไปหีบเผาปันกั๋นในเมืองหลังตี้สร้างเป๋นอยู่เจ้าจ้างโก โกริยาเจ้าก็เอาอักษรสารแต่งไว้ประตู๋นางนาฏไท้จุมปูเจ้าบุญจูน้อยนาฏเจ้าหากเอาไม้อันนี้ออกมาปันนางสมคิงบางสองหน่อ สุบสอดก้องยังคอ สุบสอดยังคอสองสบอกระเปดเป๋นนกแหลเขียวอ่อนออกจากห้องหัวใจ๋แลนา บินโหนไปในอากาศเข้าในหมากหินหลวง ไปฮอดก๋างดวงเหล่าใหญ่ในตี้ไก๋สมุทรหลวง ว่าสมุทรหลวงเสียงปานปวงมีกองแหงน้ำต้องตี้กั๋น สองจอมธรรมแก่นไท้จวนกั๋นกว่าเตียวไปป๊นวิสัย ป๊นวิสัยต๋าผ่อเสียงน้ำหล่อจนกั๋นเจ้าบินปันเถิงไพศาลแดนใหญ่เจ้าแก่นไท้ละสี ละสีสองเจ้ามีใจ๋ยินดีจมจื้นนบไหว้ยื่นวันตาจวนกั๋นนอนตี้หั้นคืนนึ่งเป๋นตี้หื้นเข้าใจ๋ กั๋นว่าสุริยาแสงไขออกปุ้นแก้วยอดกั๋นทะทอนเจ้าบ่ก่อนน้อมไหว้ฤๅษีเจ้าสามตี้จวนเอาจอมสะหลีน้อยนาฏ ออกจากตี้หั้นเตียวไปเข้าตางไก๋ไปยากสองเจ้าหากไปเถิง สองเจ้าหากไปเถิงไปแผ่วเถิงผาสาท สองเจ้าราชราชาขึ้นไปเถิงพระปิต๋าต๋นป้อ สองเจ้าหน่อมาแผ่ว สองเจ้าหน่อมาแผ่วได้เตียวแต๋วนางตุ๊กเจียง สองเจียงเจ้ากุมารเข้ามาฮับ สองเจียงขานลูกเต้าไขแต่เก๊าไปหลัง ไขมาแต่เก๊าไปหลังยังสององค์คำ ป้อแม่ตังเฒ่าแก่ลุงต๋าใจ๋จื้นแต๊นักหนา ใจ๋จมจื้นนักหนา ได้จุมปู๋ป๋ามาฮอดห้องวันนั้นแล อัฏฐะ ในกาละนั้นหนา ต๋นตันไต้ราชา พระราชาจึงจ๋ากำตันกล่าวด้วยนางหน่อเต้าจุมปู๋ ผ่อได้หื้อเขาแต้มยังฮูปนางเจ้าน้อยนาฏนุ่งขานกั๋นว่าคนหลายลาม คนได้หลายลามเข้ามาผ่อลวดต่อล่อเป๋นหินยินขี้ใจ๋ลำบากของหื้อลูกน้อยนาฏไปดูแด่เต๊อะ ยามนั้นนาสะหลีบุญจูตันตอบบอกหื้อป้อได้เครื่องอาสังเขาลูกจักผันต่อหน้า จักผันต่อหน้าจักได้กลับเป๋นงาเป๋นคนจึงไหว้พญาต๋นอยู่เก๊าข้าลูกเต้าจักไปหันหินปูนบุออกตัดตี้ตอกมะคา ตัดตี้ตอกมะคา นางสัจจาอธิษฐานหวั่นไหวขอเตพใต้อินทร์พรหมกำจูสมปานแห่งเจ้าหันต่อหน้ายามเดียว หันต่อหน้ายามเดียวก่อนทราตันตาสมผู้กลางเองคารวาสิยามนั้นนา ต๋นโสภาน้อยนาฏปางเอาตี้คาดผมต๋นขัดไปหมุนปุ้งขึ้นจับถูกปื้นตันใดเป๋นคนคืนมาดังเก่า ก็หันไปใส่เจ้าหน่อเนารัตตกุมารมีสมปานกาแก่ยิ่งแต๊หากเหลือคนเขาจวนก๋าน จวนก๋านวนวายปอกมาออกห้องหอใจ๋วันนั้นแลนา ตา ตันตาโกริยาในกาละนั้นไส้ต๋นยอดไท้ราชาพางกษัตริย์ต๋นป้อมาอภิเษกหื้อสองหน่อบุญเรือง สองหน่อบุญเรืองถือเจ้าเปืองรัตนาน้องลากับเจ้ายอดฟ้าจุมปู๋สองต๋นบุญจุงเอ๋ย ปี้น้องบ่ขิงของโลกาได้เขยญาพระราชา พระราชาเสวยราชย์มียศอาจลือจา สองโสภาเอ๋ย ปี้น้องในแถงท้องเมืองหลวงสมบัติปวงเก่าคืน อยู่ละลื่นสนุกใจ๋ สนุกใจ๋ยามนั้นนานางนงไหว้ต๋นวิเศษเล็งดูเหตุในเมือง หื้อพระบุญเรืองน้อยนาฏหื้อฝนรัตนาจาติตกลง ฝนรัตนาจาติตกลงมาตกเต็มโขงวงวิงแก้วเจ็ดสิ่งแดงดำ หาฝนคำตกตอดยุงเต้าตอดเตตานวันละ 600,000 คำขาน วันละ 600,000 คำบ่ขาดแต๊ดีหลี อากาสุเตกัมมะวิปากเก อัฏฐะ ในกาละนั้นไส้เจ้าหน่อไท้สุวัตตกุมาร สุวัตตกุมารไขอาก๋านปางก่อนเจ้าน้อยอ่อนห้าพระองค์ ส่วนเจ้าสุวัตผู้ใจ๋หม้อไปลักดอกบัวเจ้า ไปลักเอาดอกบัวเจ้าน้อยหน่อวันลุน จึงได้ไปเอานางจุมปูแน่เนาตี้พรานป่าไปเอาก็เปื้อต๋นปึงเปา ต๋นเปิงเปาคืนในจาตินี้ยามเดียวแลเปื้อนเอ๋ย ตถาโกริเย กุมารา จัมปานะคะเล หะโหสิ ดังนี้นา ตา ตันตา ในกาละนั้นเล่า จอมเจียงเจ้าสุวัตตกุมาร ขานกำขานตันตอบ เจ้าจักปอกคืนเมือกล่าวเซิ่งรัตนา กุมาราน้องเจ้าลวดเอาไหมคำขานสุบขอกายเปรตเป๋นนกแลเขียวอ่อนสมอ่อนบินกว่าในป่าไม้ดงสิงห์ ฝูงหมู่ลิงกะกัง เต้นยักย่างในดงกั๋นว่า ต๋นองค์คำเตียวกว้างฮอดไก๋จ๋ำปา จ๋ำปานะคะลาเข้าไปสู่ต๋นราชาเมืองเก่าในอยู่ เจ้าผู้ทอนฮอดเถิงเมืองมอนแล้วเล่า ต๋นเจ้าอยู่ ต๋นเจ้าอยู่เสวยเมืองเป๋นสุขเหลืองแก่ไพร่เจ้าต๋นใหญ่เตตาน เตตานวันละ 600,000 คำขานบ่ขาด เป๋นเจ้าอาจลือจา เป๋นพญาเสวยราชย์เจ้าจังอาจจ๋ำปา จ๋ำปายามนั้นนา กัณกุฏกะเศรษฐีมาฮอดว่า เจ้าจางถอนเตตาน เข้ามาฮับกำขานองค์การพระผู้เงา เต้าเป๋นเจ้าถวายเตตานนั้นว่า ข้าวน้ำโภชนาหาร โภชนาหารหลายสิ่ง กั๋นตุ๊กหิงฮับบ่ได้ จึงก๋ายเป๋นอาจม ก็เปื้อปาดลมาไขว้ สองหน่อไท้ไปสอง สองหน่อไท้ไปป่อยในภัย ตุ๊กข์ถนัดใจ๋อึมหยาด เป๋นตุ๊กข์ข้าหากขอกิ๋น บ่มีสังสักสิ่ง เสื้อผ้ายิ่งปูดปัง หื้อพังกำเมียมันสนสอ วิบากก่อเถิงต๋น วิบากก่อเถิงต๋น ตุ๊กข์เววนเดือดไหม้ ด้วยวิบากใจ๊ยามอ่อน ส่วนว่าพระผู้ถอนจอมราช ในห้องกะราชจ๋ำปา เถิงแก่เฒ่าชรา แก่เฒ่าชราจับจิตจาก เมื่อคนได้เอาต๋นไปเกิดในห้องเลิศไปบนนั้นแล เต เตวัง อุมโภ ส่วนว่าสองกุมารเหยหน่อลา เป๋นเจ้าพระผาบจ๋ำปา ผาบจ๋ำปาแดนปิตามารดาต๋นแก่ มียศแผ่ลือจา เป๋นพญาแตนต่อยังน้อยหน่อตังสอง อยู่ต๋ามกองธรรมบ่ขาด เมืองเต้าหาดสุขบาน อยู่สำราญใจ๋ดังเก่า ป้อแม่เจ้าอาวรณ์กั๋นว่าอายุต๋น เฒ่าแก่มามอนปาง ฮู้แผ่เมืองคนบ่เกิด เมืองบนปราสาทเสวยสัมปติมากนานา วันนั้นแลทันตา สันถา อิมัง ธัมมเตสนัง อาหารินตั๋ว จาตกัง นิฏฐิตัง ในเมื่อแล้วพระธรรมเตสนาแห่งพระพุทธเจ้า พระก็จุมนุมมายังอดีตจาติเก่ามาเตรียมเล่าปัจจุบันหื้อศรัทธา ต้านตังหลายแจ้งเจตนานา วันนั้นแล พระเตสนาเป๋นคาถาสุดซ้อย ยังหน่อน้อยจักนึ่ง ไกลบ่ละมวลแลนา เต เตสัมปัจจา จตุปริสาตุ จันทะกะนี กิจจามา นาวิกา กันตะคุณตะกะเศรษฐี ปิณฑาเตวะทันโต มาตากันตะกัน วิสาขา ยักขิคินี ชาตปฏิโคตมี จันทะปุริยา กายะปิตา สิริสุนทาโถ ราชา ทวินนัง กุมารานัง มาตาสิริมหามายา อิสิสาริปุตโต รัตนกุมาโร อาริยเมตโย สุวัตถกุมาโร อะหะเมตวัง กถาคโต ภิกขเว ดูราภิกขุตังหลายเหย กันกุฏกะเศรษฐี มาก่อนเฒ่าผู้หมอนเหมือนผี เหมือนผีกั๋วเมียหนี ก้อยกาดเข้าสู่อำนาจกำคุณเฒ่ายักษ์ขุนผีเปรต จะเดินดงเตศดงลี เงาสองสลีปี้น้องไป ป่อยฮ้องก๋างไพ งื้อหากมาได้ เตวะตัดเถรต๋นใจ๋กล้าเต้า อยู่ท่าป๋องไข้ข้าพระตถา แผ่นดินหนาอดบ่ได้ ยากจงไว้ปาลงตกก๋างโขง หม้อไฟใหญ่ ไปต๋ามต๋ายอเวจี กราบต่อเต้าในกาละหีบัดนี้แลนา มาตาจันทกะนี ส่วนนั้นว่านางจันทกะนี แม่นามักไข่ข้าสองสลี จ๋ำปอหนีเดินเตศ เอาสองน้อยเนตรปาไป เกิดมาจาตินี้นา เป๋นคนสัปปะรีแลนักหนา ถึงหากมาได้นางสินจ๋า มานาวิกาผู้ร้าย แต่ใส้ใจ๋บาปไหม้ปาโล บ่ฮู้ต๋นโตก่อสร้างเต้า อยู่ข้างอัฏฐยัตตกติ ข้าลองบ่ดีผิดเหตุ ฟังกำเกียรติสนมายา เข้าสู่ตี้พระอยู่หาวิหาร เหมือนอาก๋านบ่สู้กล่าวอู้ใจ๋หาญ ยังอาก๋านสนส่ออุ้มต้องรอพระตถา แผ่นดินหนาอดบ่ได้ ยะจ่องไว้เป๋นฮูลวด เอาต๋นตั๋วตกสู่ก๋างเขตห้องอูอเวจี หาตี้ยินดีบ่ได้ ตุ๊กตี้ใก้เตวทัตแลนา มาตาอันว่านางมาตาต๋นแม่นั้นแผ่นา เมื่อหมอนวันนั้นนา บ่ใจ้ใผตางใด หรือหากบ่ได้นางสลี สะหลีมหามายางามแง แม่เกิดแก่ตระกูลพระตถาคตะในกาละบัดนี้แลนา ยังข้ามาต๋าส่วนนั้นว่าแม่ยักษ์หาญเดือดกล้า แม่ยักษ์หาญเดือดกล้า เฮาต๋นสองกำพร้าวันลุน หากลูกเลี้ยงเหลือขนาดอก ม้างแตกต๋ายไป บ่ใจ้คนใดใผอื่น คือหากมาได้ นางปจาบดีโคตมีในกาละบัดนี้แลนา ปิณฑาจันตะตวติ ส่วนว่าป้อนางจันตาวันนั้นคือหากมาได้ ได้พญาสะหลีสุนโธทนะ อันเป๋นป้อพระตถาในกาละบัดนี้แล นางอิสิ มันตังวาจาเจนโต อันว่าฤๅษีสอนนะลือเถิดถามหื้อแก่พระเจ้าสุวัตตกุมารวันนั้นนา คือหากมาได้พระสารีตปุตเถรในกาละ กาละบัดนี้แลนา รัตนกุมารลงอริยเมตไตรโย ส่วนอันว่าพระเจ้ารัตนกุมารภายหน้าหากได้มาเกิดเป๋นพระสารีอริยเมตไตร ต๋นจักลงมาเกิดเป๋นพระประเสริฐไปหน้าหมื่นแสนแล สุวัตตกุมารโลวิหะเมวะ ส่วนอันว่าเจ้าสุวัตตกุมาร สุวัตตกุมารอันได้มาเป๋นพญาจัมปานาคราวันนั้นนา บ่ใจ้คนใดใผอื่นแลนา อะหังเอวะโลกนาโถ คือหากมาได้ต๋นคู่พระตถาคตะเป๋นตี้เปิ้งแก่โลกตังสาม โลกละในกาละบัดนี้แลนา เสสาสัพพะเวชนา เมื่อพระธรรมเตสนาอันว่าคนตังหลาย คนตังหลายกางอันมาสู่ฟังกำสอน คือหากมาได้พระจตุปริษัทสี่ คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะพระพุทธเจ้าบัดนี้แล ตุมหาเทวาวันตัง อันว่าสูเจ้าตังหลายเหย มวลหมู่อันมานั่งอยู่เฝ้าฟังธรรม จุ่งพิจารณากำ พิจารณากำหื้อถ้วนถี่ตังโสตา ต๋ามตี้จมบานฟังยังธรรมเตสนา ขานตั้งแต่เก๊าเถิงปาย นิยายอันนี้นาจักเล่า เป๋นจาติเก่าสุวัตตกุมาร อย่าได้ประมาทลาสา ปากผู้ควรทำเน่อสา ปะโลออกปากหื้อได้ครบย่ำไว้ว่า อย่าประมาทแก่เจ้าตังสาม ตังสามประก๋านแห่งสูต้านตังหลาย บ่อย่าจะแล เตสนาปริโยสเน พหุสุตา ปาฏิปาลาทินิปามปุเนสุ ในเมื่อแล้วพระธรรมเตสนา ส่วนอันว่าปริษัทตังหลาย ได้เถิงธรรมวิเศษ มีประเภทว่า โสตา สกิทาคา อนาคา อรหันตา ตามบุญสมภารแห่งต๋น อันว่ากตาธิการาปางก่อนมีด้วยนัยยะประก๋านกล่าวก่อนมานี้แลนา รัตนสุวัตตกุมารา จาตกัง นิทธิตัง ทิยาสังวัณณนาวิเศษจา ห้องเหตุเตสนา ยังสุวัตตกุมารเขียวสองหม้อนั้นเป๋นนิทานบ่น้อย ตั้งแต่เก๊าสุดปายก็บังคมสมเร็จสาเด็จ สำหรับพระธรรมเตสนาก็จบไปเนาะ สามเณร ครับ ต๋อนนี้ก็ 18 นาฬิกา 53 นาที ถ้าจะสรุปธรรมต๋อนนี้คงจะบ่ตันเนาะ นะ เดี๋ยวก็หื้อสามเณรสรุปในช่วงสองแหมหน้อย แล้วเฮาก็จะได้เปิดสายหน้าไมค์ อู้จ๋าสนทนาธรรมะกับศรัทธาญาติโยม เวลา 19 นาฬิกา 30 นาที ต๋อนนี้นี่ก็คลื่นสถานีวิทยุ 94.50 เมกะเฮิรตซ์ ก็รับลิงก์สัญญาณไปละเรียบร้อยเนาะ นะ รับสัญญาณไปแล้ว ก็ตัง 98.75 ก็คงจะฮับไปละ ก็ต๋อนนี้ก็มีศรัทธาญาติโยมเปิ้นมาติดต๋ามฮับฟังก็ตังไลฟ์สดก็หลายท่านตวยกั๋นเนาะ โอ้ ตี้สามเณรเตสน์มานี่เนี่ย ท้ายตี้สุด ใผเกิดเป๋นหยังเป๋นหยังเนาะ ด้วยกรรมใด กุศลกรรมก็ดี อกุศลกรรมก็ดี มันก็ผลแห่งการกระทำนั่นแหละ มันจะโดนผลส่งผลหื้อเฮาทั้งดีและชั่ว ก็จะเป๋นจาใดก็ติดต๋ามฮับฟังในช่วงตี้สอง ต๋อน อนนี้เวลา 18 นาฬิกา 54 นาทีนะ ต๋อนนี้ก็ตางวัดดอนจันทน์เฮาก็เริ่มเตรียมงานกั๋นละ อย่างสามเณรก็จัดรายก๋านเสร็จ เดี๋ยวไปแป๋งบุษบกต่อ แป๋งขบวนรถแห่พระสิงห์ พระสิงห์สองของวัด ตี้จะไว้แห่วันตี้ 15 นะ บุษบกมันจะยังหลายขั้นตอนอยู่ มีจ้ำคำตวย มาเอาไม้มาประกอบอย่างกั๋นนะ เดี๋ยววิทย์หั้น เดี๋ยววิทย์นี่ เฮาเตะเอาหมอกมัน ก็ในวันตี้ 5 เมษาก็จะมีก๋านบวชภาคฤดูร้อนบรรพชาอุปสมบทของตางวัดดอนจันทน์เอง ของคณะศรัทธาวัดดอนจันทน์ ผู้ปกครองตี้จะบวชกุลบุตรในพระพุทธศาสนา ก็ระยะเวลาอย่างต่ำก็ 9 วัน 15 วัน อันเนี้ย เผื่อบวชแล้วได้แน่นอน หนึ่งก็ต้องมีวินัยละเข้ามาเนาะ วินัยละ ได้ศีลได้วินัยละ อยู่ในกรอบ อยู่ในกรอบ อยู่ในพระธรรมและพระวินัย แล้วก็กิจกรรม อันใดตี้ คือแบบบางทีเฮาบ่ต้องได้สอนนักก็ได้ หื้อเขาได้มาสัมผัสได้หันวิถีหรือประเพณีวัฒนธรรมเนี่ย ว่าจริงๆ แล้วอะ ในวัดเฮาเนี่ย ในชุมชนเฮาเปิ้นมีหยังปะล้ำ ต๋อนบ่านี้ก็จะได้สืบต่อ ได้ซึมซาบต่อว่า เออ วันนั้นหันตุ๊ลุงตุ๊ปี้ ตุ๊ปี้เขา เปิ้นจัด เปิ้นดา เปิ้นเตรียมกั๋นอย่างอั้นอย่างอี้ เฮาไปจ้วยนั่นจ้วยนี่ บางทีน่ะ ก๋านกระทำอะดีกว่ากำสอน ทำหื้อเขาหัน เปิ้นขนทรายกั๋นมา โอ้ วันตี้ 14 เปิ้นขนทราย เปิ้นมีหยังกิจกรรมหยังแหม 15 เปิ้นตานตุงแล้วนี่ เข้าวิหาร เฮาก็ได้เข้าวิหารตวยเปิ้นนะ โปรดศรัทธาตวย ผ้าเหลืองเต็มวิหารหมดนะ ศรัทธา มีหน่อเนื้อแห่งพระพุทธศาสนา เขามีความเลื่อมใสศรัทธาในพระพุทธศาสนาว่า โอ้ เฮานับถือพระรัตนตรัย เฮาท่านตังหลายนี่ยังมีส่วนจ้วยในก๋านสืบทอดบวรพุทธศาสนา อายุของพระพุทธศาสนาของเฮา หื้อก้านกุ่งรุ่งเรือง หื้อมั่นคงต่อไป ในขณะตี้เฮามีพระพุทธพระธรรมพระสงฆ์เป๋นสรณะเป๋นตี้พึ่งเฮาแล้ว เฮาก็บ่ละลืมตี้จะสืบทอดอายุพุทธศาสนา โดยวิธีก๋านหาหน่อเนื้อพระศาสนา เหมือนเฮาปลูกกล้วยนี่ก่ะ เฮาขึ้นเฮือนใหม่ เฮาสืบหูราชะต๋า เปิ้นยังมีเครื่องต้นกล้วยต้นอ้อยเนาะ หน่อกล้วยหน่ออ้อย ก็เปื้อหื้อหยัง มันแผ่พันธุ์อะ หื้อมันเปรียบเสมือนความมั่งมีอะ ความมั่งมูลพูนสุขขึ้นมา ก็เหมือนกั๋น ก็ต้องมีหน่อเนื้อสืบต่อมา จะระยะเวลาสั้นก็ดี ยาวก็ดี ก็ได้เผยแผ่พระศาสนาของเฮาต่อไป อย่างประเทศเนี่ยนะ เปื้อนบ้านเฮาเนี่ย พม่าเนาะ ปี้น้องไต ปี้น้องไตลื้ออย่างเนี้ยเนาะ ป้อจายทุกคนนี่ต้องบวชแม่นก่อ บ่ดูว่าอั้นนะ ต้องผ่านก๋านบวชทุกคนนะ เนี่ย เปิ้นเลื่อมใสศรัทธา ก่อนพระพุทธศาสนาจะเข้ามาในประเทศไทยเฮานี่ เฮาก็มีความเชื่อดั้งเดิมเฮาอยู่ละ แต่ด้วยเหตุว่าพระพุทธศาสนาสอนหื้อเรื่องศีล ทาน ภาวนา ก็เข้ากับวิถีชีวิตของคนในชุมชนในท้องถิ่นนั้นๆ ก็ย่อมเอื้อกั๋นหื้อคนตังหลายได้ปฏิบัติต๋ามศีลต๋ามธรรม มีธรรมเนียม มีจารีต มีเอกลักษณ์อัตลักษณ์ อย่างว่าประเพณีสงกรานต์หรือปี๋ใหม่เมือง บ่ใจ้เฉพาะตนเอง เป๋นเรื่องของครอบครัว สังคม และบ่าเดี่ยวรวมเถิงประเทศชาติตวยนะ ตี้เฮาจะเชิดชูในเรื่องของวัฒนธรรมก๋านแต่งก๋ายก็ดี อย่างบ่าเดี่ยวเปิ้นเน้นชุดไทยอะ เปื้อนบ้านก็แน่จะเข้มติ๊กๆ อะ เนี่ย ทำหื้อมีก๋านตื่นตั๋วกั๋น มีก๋านแต่งชุดไทย มีก๋านฮักษาก๋านเล่นสงกรานต์ต๋ามเทรนด์อื่นๆ ต่างๆ อันนั้นมันก็คือสิ่งตี้ตวยมาอี้เต๊อะเนาะ จะหื้อเป๋นรากเหง้าแต๊ๆ นี่ก็ต้องฮักษาหมู่เนี่ย ไปวัดไปวา เปิ้นเยียะฮีตเยียะฮอยอย่างกั๋น มีความเจื้ออย่างกั๋น ก็ต้องไปศึกษาราก บ่ใจ้ว่าเอากับเปลือกอย่างเดียวก็บ่ได้ ต้องไปพร้อมๆ กั๋น จะเป๋นวัฒนธรรมตี้ยั่งยืนได้ ต๋อนนี้ก็ขอพักเบรกรายก๋านไว้เพียงเต้าอี้ก่อนเน่อ เดี๋ยวกลับมาฟังกั๋นต่อเนาะ เวลา 19 นาฬิกา 30 นาที ต๋อนนี้ขอพักเบรกรายก๋านไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาญาติโยมตี้ฟังจากตางบ้านก็ดี ตี้เปิดวิทยุก็ดี ฟังตางไลฟ์สดก็ดี ก็ขออนุโมทนา พักเบรกรายก๋านไว้เพียงเต้านี้ ก็ขอเจริญปอน เจริญพรกับศรัทธา อู้จ๋ากั๋นนอกรายก๋านนะ ต๋อนนี้พักเบรกรายก๋านตางสถานีวิทยุเป๋นตี้เรียบร้อยนะ ป้ออุ๊ยแม่อุ๊ยเฮา ต่อไปก็เป๋นหน้าตี้ของตุ๊เจ้า อาตมาภาพ จะได้ขอฝากงานประชาสัมพันธ์ งานเกี่ยวกับกิจกรรมประเพณีตังวัดดอนจั่นเฮา ประเพณีของวัดดอนจั่น ก็จะเริ่มตั้งแต่วันตี้ 5 นี่ก็คือพิธีบรรพชาอุปสมบท พิธีบรรพชาอุปสมบทพระภิกษุสามเณรนะ บรรพชาอุปสมบทสามเณร บวชเณร แล้วก็ลวดเป๊กตุ๊เจ้า ก็ขอฝากบอกบุญประชาสัมพันธ์ ศรัทธาต้านจะมาร่วม เตื้อมีจิตมีเจตนาจะมาร่วมบุญร่วมกุศลกั๋น ก็ขอเจิญวันตี้ 5 นี่เนาะ จะมีก๋านบรรพชาอุปสมบทสามเณรภาคฤดูร้อน ถ้ากำหนดก๋านบ่เปลี่ยนแปลงก็จะยึดต๋ามเนี้ย แต่วันนะแน่นอนละ 5 เมษา ถ้าเป๋นต๋ามตี้ได้กำหนดก๋านก็คือเริ่มง่ายๆ หรือว่าถ้ามีก๋านเปลี่ยนแปลงก็อาจจะต๋อนบ่ายก็ได้ แล้วแต่ความสะดวก อีกครั้งนึ่งก็จะได้ประกาศประชาสัมพันธ์อีกครั้งนึ่ง อันนี้เป๋นงานวันตี้ 5 เมษา ต่อมางานตี้สำคัญอีกงานนึ่งนั่นก็คือ ขอเจิญจวนร่วมตารางกิจกรรมของวัดเนาะ โดยเฉพาะวัดดอนจั่นปี๋นี้ก็จะมีก๋านตอดผ้าป่า สมทบทุนในก๋านตี้จะเริ่มก่อสร้างซุ้มประตู๋โขง ซุ้มประตู๋โขงของวัดดอนจั่น ซึ่งจะปกยกเสาในวันตี้ 4 พฤษภาคม ซึ่งตรงกับวันฉัตรมงคล และก็จะทอดผ้าป่ากั๋นวันตี้ 15 เมษา ซึ่งตรงกับวันพญาวัน ก็คงเป๋นช่วงค่ำ หรือประมาณ 4 โมงแลง 4 โมงเกิ่ง หลังจากตี้อัญเจิญพระสิงห์แห่ จากนั้นนี่ สรงน้ำเรียบร้อย เอาเข้าวัดเข้าวาเรียบร้อย ก็จะเริ่มตอดผ้าป่าต่อไป ก็ขอบอกบุญศรัทธาญาติโยม ท่านใดตี้จะฮ่วมมาตอดผ้าป่าฮ่วมบุญตวยกั๋น ก็วันตี้ 15 เมษา ช่วงแมลง เวลา 4 โมงเย็นเป๋นต้นไป และก็วันตี้ 4 พฤษภาคม วันฉัตรมงคล ก็จะปกเสา เวลาแม่งายเน่อ ฝากบอกบุญประชาสัมพันธ์โยมป้อโยมแม่ ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอาท่านตังหลายตวย ก็ขอเจริญพร พักเบรกรายก๋านไว้เพียงเท่านี้ ธรรมะสวัสดีเน่อ